너에게 줄게 준비 시작 사랑을 담아서 너에게 줄게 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 젊음을 담아서 너에게 줄게 줄게 건강을 담아서 너에게 줄게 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 맞아 웃음을 담아서 너에게 줄게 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 다 줄게 자 우리가 옆사람한테 나의 사랑과 관심과 주시는 거예요 우리 미라 선생님이랑 교수님이랑 빨리 나오실게요 나오세요 화이피 아셔 빨리 나오세요 빨리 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 화이피 아셔 제 마음이에요 화이피 아셔 화이피 아셔 너에게 줄게 준비 시작 사랑을 담아서 너에게 줄게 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 젊음을 담아서 너에게 줄게 건강을 담아서 너에게 줄게 줄게 웃음을 담아서 너에게 줄게 줄게 다 줄게 다 잘하시면서 두 분 나오세요 두 분 나오세요 자 가볼게요 너에게 줄게 준비 시작 사랑을 담아서 너에게 줄게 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 즐게 줄게 줄게 건강을 담아서 너에게 줄게 마지막 웃음을 담아서 너에게 줄게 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 다 줄게 감사합니다.